দর্শক, জনতার হাতে ছিনতাইকারী আটক। আমরা এই মুহূর্তে আছি সিলেট নগরীর বন্দর বাজার। কি হয়েছে আমরা সেটা একটু জানার চেষ্টা করব। এই পেশায় কতদিন কইবা, এই পেশাতে কতদিন ধরে তুমি আছো? কও চাই। তো কও চাই আমরা। এই চুরির পেশা বাড়ি কই? কতদিন থেকে আছে? হ্যাঁ? ইটা কিতা? খাজাঞ্চি বাড়ি। তুই না আজকে কিতা করছো কও চাই? তুই অত মাসে তোমার ধরলা কিতার লাগি? ও জুরি থেকে লইয়া দৌড় মারছিলা না কিতা? হ্যাঁ? দৌড় মারছি না। আচ্ছা। লইয়া, ও লইয়া, ও মুসমারি আলী আড়াইটা মারা, আরো সিঞ্জিরে এদিকে ওর ওই যে ওটা খাইছে। তা চুরি কয়দিন থাকি করো ছিনতাই? কয়দিন থাকি পাইলো? তা কতদিন থাকি করো? আমি উঠতে কইলাম যে ভাই, হলো না। তারাও গেছে নিচে আরো কয়েকখান 10 টিকি ফালাই। মানে কেরা ধরছে? সিঞ্জি ড্রাইভারে। ড্রাইভার হলো এখানে ধরুন। ওই যে টাকা, টেকা লইয়া যাইরা কি করে ধরছেন? জায়গা তো, জায়গা তো ভাই, উবা বেটা, আচ্ছা, উবা, উবা, তুই উবা, উবা, ইয়া কও বিস্তারিত। ও কইলাম, ও কইরাম না, ও লইয়া না, ও কইরাম, ও আলে মানে মুঠি ধুইছি লইয়া, ও মানে খবর ঢুকাইতে পারছি না। বাইর গাড়ি থেকে। সিঞ্জি ড্রাইভার আছে না, ওলা চাইছো। সিঞ্জি ড্রাইভার দিছে, ওলা চাইছো। চাইয়া, আর অন্য সিঞ্জি। ওটা তো বউকা। আর মাথায় আছে। কতদিন থাকি ইতা ছিনতাই করস, বুঝি বল। কতদিন থাকি ইতা করস কাম? ছিনতাই আমার জীবনে হচ্ছে। চুরি না ছিনতাই, ইতা কতদিন থাকি করস? আমি ছিনতাই জীবনে হচ্ছে। অখন কিতার লাগি মাইনষে আটকাইছইন? ও কিতা হইলাম আপনার? ইটা জন্মর পর থাকি ভাই, ইটা, ইটা। ও ভাই, 40,000। কতদিন থাকি লাইনো? ভাই, ও ভাই, ওকে সামনে ওকে। ভাই, এটা আছে। কতদিন থাকি লাইনো? ওটা ওকে ভাই, ওখানে সামনে ওকে। ও দোকা, ও তার বেটা লুঙ্গি দুইটা নিয়া। ও, তার লুঙ্গি করি, ও তার বেটা লুঙ্গি দুইটা করি লইয়া নিয়া বেটা। ইটা তো, এখন তো তারে তো কি? পকেট থাকি। ভাই, চুর কোকা যায়, তারে কিলা ড্রাইভার পকেট দিয়ে লইয়া যার কিনা কিতা? আমার ড্রাইভারে এই গাড়ি সাইড করছে রোডর মাঝে, আমি তারে কইছি, "রে ভাই, সাইড কর।" সাইড করতে পারছে না, এটা জুড়ি থাকে, জুড়ির মাঝে টেকা থাকে। গাড়িতে মনে করো, কাটুকো বাজার থেকে এসে টেকা লইছি, জুড়ি লইছি। সাইড করার পরেও, তারে সাইড করিয়া তো এই এটা মারছি না, হে এই জুড়ি থেকে টেকা উঠা লইছি। লইয়া মারি চিল দৌড়, তারে ধরে নিতে পারে, ড্রাইভারে জানতো। আচ্ছা। দৌড়িয়া টেকা উদ্ধার করছি, তারে বান দিছি, ও পর্যন্ত আছে। কিতা কিতা নিছে আপনার? টেকা ভাই। মনে করো কা, মনে করো কা 200, 250, 300 টেকা অইবো তার। জি, জি। যা আইতে বা দুই এক কেজি মাছ তার। লইয়া যাইতো কি আছে? উদ্ধার করতে পারছেন, উদ্ধার করতে পারছেন। তারা একটু মান্না দাও না। তো এখন আপনি পুলিশের কাছে হস্তান্তর করছেন নি? এখন পুলিশের কাছে হস্তান্তর করছি না, পুলিশ ধরা পড়ছে বন্দর বাজার। ভাই, তোমার নাম কিতা বা? গাড়ির ভিতর থাকি টেকা লইয়া যাইতে বাড়ি কোন জায়গা? টেকা লইয়া যাইতে জি? আছিল। আসলে তোমার নাম তো কি আসলে ভাই? রফিক, তোমার কোন ইউনিয়ন তোমার? ইউনিয়ন, ইউনিয়ন, কিতা আছে? হ্যাঁ? ইউনিয়ন, আখালি। তুমি ইলা মাতো কেনে? আখালি। আখালি। জানা নাই বাবা। তোমার ইউনিয়ন তুমি জানো না? জানো না? এ ভাই, একটু উবাও না, না, না। এই কই, কই, কই মিয়া? আখালি অইবো, আখালি। গুনি। ও না, না, ও ওই আখালি, ওই খাজাঞ্চি, ও সাইড। ও সব সময় রাখলে কিতা হয়? আমি আরম্ভ করি। দিন দুপুরে টাকা নিয়ে যাওয়ার সময় জনসাধারণের হাতে আটক। সিলেটের বন্দরে আমরা আছি। প্রিয় দর্শক, যারা সিলেটি চ্যানেল সোনালী সিলেট, প্রাইম সিলেটে আছইন, আমরা প্রকাশ্যে দিন দুপুরে টেকা নিয়ে যাইতে সময় জনতা আটকাইছইন। চোর চক্রের এজেন্টে আমরা একটু জানবো আসলে যিনি তার মনে অইলা কোনো ভয় নাই যে আসলে আমি করছি কিতা আর আমার সাধারণ জনগণের টার্গেট। আমরা দেখতাম পারলাম, এখানে কিন্তু অনেক উৎসুক জনতা ভিড় করছেন, সাধারণ মানুষ। হয়তো প্রশাসনের কাছে কোনো আইব। ভাই, তানোর বাড়ি কোন জায়গায় জানাইছেন? খাজাঞ্চি। খাজাঞ্চি বাড়ি বল। গাড়ির বাড়ি খাজাঞ্চি। তো আসলে বেচারা কত আছিল গাড়িত, কত টাকা তো আছিল? ও, কই কিতা, আপনার টাকাটা আমি ওলা লইয়া, ওলা লইয়া, ওলা লইয়া, গুনছিও না। তোমার আতো কিতা? সিগারেট। সিগারেট কেনে তোমার আতো? খাই বেটা। সিগারেট খাই। আরো কোনটা খাও? আর কিতা খাও? জি? আর কিতা খাও? আর কিতা খাইবার লাগি ইতা করো? আমি যে কথা বলবো, আপনি বিশ্বাস করবেন না। না, কও, কও। বিশ্বাস করা অইবো। 13 থেকে 14 বছর চলে, আমি গাঞ্জা খাই, এখন খাই না। 13 থেকে 14 বছর চলে, স্যার। কত বছর ধরি গাঞ্জা খাওয়া বাদ দিছইন? 13 থেকে 14 বছর। বাদ দিলাইছইন। জি। তাহলে আজকে যে আরকজনর টেকা লইছলা, ই টেকা আপনার নি আর অন্যর সম্পদ যে লওয়া ঠিক নায়, ইটা জানইন নি? ভাই যে নিচে ফালাই আছিল। তো নিচে ফালাই কইছইন নি যে ও টেকাটা কার পাইছি না পকেটো হারানি ধরছইন? আরে লইয়া পকেটে মানে আপনে ভাবছইন আপনার ভাগ্য খুলি গেছে, আপনেও টেকা লইয়া পকেটো ঢুকাই দিতা আছলা, পরে আরকজনে ধরি দিছইন। হায় রে কপাল রে, ইস, ইস, ইস। তো না দেখলে আপনে কিতা করলায় অনে? মানে না দেখলে আপনে গেলায় গিয়া অনে? কুন জাগাত গেলায় অনে? আসলে না দেখলে লইয়া গেলায় গিয়া অনে, বাক্কা খেতি করিলা ভাইয়ে। যে ভাইয়ে ধরছইন, ই ভাইর বাড়ি কুন জাগাত? ইস, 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 আপনার ভাগ্য তার দিলাইলা রে বা। তবে আপনার জানা দরকার আছিল নি, টেকা কুনু মার সন্তানে কষ্ট করি রুজি করছে, সারা দিন গাড়ি চালাইছে, অথবা তার ভাইয়ে বিদেশ তনে দিছে, শরীলর ঘামরে পানি করিয়া, রক্তরে পানি করিয়া টেকা রুজি করছে, ই টেকা লইয়া যাওয়া ঠিক নায়, বুঝছইন নি? নেক্সট টাইমে কুনু টেকা ইলা লইয়া যাইবা নি? অউ যে নিটান্ডা মাতরা, 13-14 বছর ধরি গাঞ্জাও খাইরা না, তে পরার খেতিত আত দিলাইলা কেনে? তোমার শরীরই লাগে না ভাই, কাটা কাটা কেনে? টেকাটা ভাইয়া নিচে ফেলে গেছে। আহায় রে, বাদে পকেটো এখনো তারা পুলিশ আনে না, কিতা করতায়? আনাইলে যাইবায় গি? হায় রে। তোমার নাম কিতা কইলায় না? বিয়া শাদি করছো নি? বিয়া শাদি করছো না নি? কপালো বিয়া শাদিও নাই নি? কেনে বা বিয়া শাদি করলায়? ভাই, আপনার শরীলো অসংখ্য কাটা কেনে? ওই যে দাগ, ইটা কিতা ফুট কাজলি ফসাফসির দাগ নি না অন্য কুনটা? ব্লেডর কাটার লাখান লাগে যেমন। প্রেম টেম করছলা না কিতা? না, প্রেম করছি। লুকাই লাভ নাই, মিছা কথা মহাপাপ। মিথ্যা বল, আপনে অখানও জানইন যে মিথ্যা বলা মহাপাপ। হায় রে জ্বালা। প্রেম কইরা হারছি না। তে কিলা? ছেকা খাইয়া? আইজ থাকি 2 সাল। আইজ থাকি অনেক বছর আগে। জি, জি। অনেক বছর আগে। অনেক বছর আগে। ও ড্রাইভার ভাই, মানে ওই যে দক্ষিণ সুরমা রেলগেট। ভাই, ভাই, মজার বিষয় আইছে। সুরমা রেলগেট। জি। শিবপুর নামে এগু ফুয়া। হায় রে জ্বালা। দক্ষিণ সুরমা কুচাপালা মেইন বাড়ি তার, চাইন্ন ফুয়া। আইরাম ওদিকে। হ্যাঁ, তার গলি বায় যাইরাম। আমার চেক কইরা টেকা 400-500, হ্যাঁ, আর 1200 মডেলের একটা মোবাইল আছিল। আপনার 1200 মডেলর মোবাইলও নিছে কি, টেকাও 400-500 নিছে? ও দুঃখে শরীল ও দুঃখে শরীল কাটিলতায় নি? জি অয়। কোন সংবিধানো লেখা যে তুমি অন্য একজনে নিলে করি নিজর শরীলো আঘাত করতায়? হায় রে। তো আজকে যে টেকা আপনে লইছলা, ই টেকা নিছইন কি নি ভাইয়ে? ফোন করছইন? পারছি না। আপনে নিতা পারছইন না, মালিকে নিছইন নি? কষ্ট লাগের নি? আপনার কষ্ট লাগের? ই টেকা নিলে কিন্তু আপনার দিন দেখিয়া দুনিয়া গিয়ে। ইটা কিতা? মানে অইছে নি, অইছে? অইছে কিছু। ভাই, দিন দেখলে দুনিয়াই পরিবর্তন অই যায় সব সময়। ফাত ফা দেখাই কিতা করবে আসলে। কিতা হওয়া যাইবার তো অইছে। তবে অনুরোধ করমু আমরা, আমরা গণমাধ্যম কর্মী হিসাবে নেক্সটে কেউর কুনু সম্পদ পাইলে, মোবাইল অইতো পারে, টেকা অইতো পারে, কেউর মানি ব্যাগ অইতো পারে, ইটা নিবায় না, বুঝছইন নি? কেউর কুনু জিনিস লইয়া যাইবায় না। অইতো যদি সাধারণ জনতা বা যে ভাইয়ে তুমারে ধরছইন, মায়া করইন, হয়তো আমরা অনুরোধ করমু তুমারে বাঁচাইতা বা আইনো দিতা না, দিলে তো আপনে জেল খাটবা, জামিন লওয়া লাগবো, টেকা কুন্তা কই পাইতায়? আর তুমরা কতজন আছলা আজকে? কতজন? একলাউ? একলা? তোমার লগে আর কেউ আছে নি? কেউ আনলে তারা ছাড়ি দিব নে। হ্যাঁ? আজকে আর কুনু কাজ অইছে নি না উফেলাও? লগর কেউ নাই নি লগর? আজকে আর কুনু কাম অইছে নি উফেলা? কষ্ট লাগে না নি? প্রতিদিন কেমন রুজি রোজগার হয়? আমরা এখানে দেখতে পারাম উপস্থিত জনতা। দর্শক, যারা আমাদের সাথে আছেন, প্রকাশ্যে দিন দুপুরে জিন্দাবাজার বন্দরে, সিলেটের বিভিন্ন জায়গায় অলিতে গলিতে আনাচে কানাচে মোবাইল চুরের সংখ্যা বৃদ্ধি পাইছে। ওটা হইলো আমরার প্রাণপ্রিয় সিলেট নগরী কিন্তু এরার কারণে ধ্বংসর পথে। তো যারা আমরার সাথে এখনো সোনালী সিলেট, প্রাইম সিলেট, এমনকি সিলেটি চ্যানেলও আছইন, আমি নুমান আপনারার লগে সব সময় প্রাইম সিলেট তনে থাকি। আজকেও আমরা এমন একটা বিষয় লইয়া হাজির অইছি। আসলে এরা চুরি করার সময় দেখা যাইবো বেলেট হাতে থাকবো, চাক্কু হাতে থাকবো, আক্রমণ করিয়া ফিল্মি স্টাইলে লইয়া যাইবো। তবে ধরা খাওয়ার পরে এমন সরল সাজবো, বুঝা যাইবো জীবনে পূব পশ্চিম চিনে না। তবে এরা ধরা খাওয়ার পর পূব পশ্চিম চিনে না, পূর্ব কোন দিকে, পশ্চিম কোন দিকে, আল্লাহ কতজন ওখানও জানে না, ভাত খাওয়া লাগে নি, পেট কিলা চলে, অতও জানে না। কিন্তু যদি লইয়া যাইতো পারে, এরার দিন দেখিয়া দুনিয়া পরিবর্তন অই যায়। তো আসলে আমরা যারা সিলেট শহরো আই, আপনারার পকেট সাবধান রাখবা, মোবাইলো হাত রাখবা, মোবাইল টিপাই টিপাই আটবা না, কুনবালা জাপটা দিব, লইয়া যাইবোগি। আর অনেক সময় কিন্তু অনেক বইনর গেছ তনে ইলা iPhone, money bag লইয়া গেছইন। আপনে সোনার চইন বার করিয়া আটাইবা, আটবা, দেখবা, আরকজনরে দেখাইবা, টান মারিয়া লইয়া যাইবোগি সোনার ময়না, আর পাইতা না। তো আসলে আমি সবরে অনুরোধ করমু, আপনার মূল্যবান জিনিসপত্র, মানি ব্যাগ, টেকা, যেতটা আছে, আপনে সবসময় নিরাপদে রাখবা, সতর্কতা অবলম্বন করবা, মানুষ মিলো থাকবা, মানুষের সচরাচর সেই জায়গায় থাকবা। আসলে নীরব জায়গা পাইলেও তারা আক্রমণ করে। আর ই গ্যাঙ্গো একজন না, ই যেলা দেখরা ইলা না, আমি যে লাইভ কররাম, আমার আশেপাশে তারা ভাইয়াইন আছে। করতো। গত কিছুদিন আগে আমরা ইলা একটা কাহিনী গেছে যে প্রকাশ্যে মোবাইল নেওয়ার পরে ড্রাইভার যারা আছইন, তারা কইরা একবার সুযোগ তারা দিতা করি। তো আসলে আর ইতা করতো নায় কইছে। আর এখানে মানুষ আর ইতা করবায় নি? তারা একটু দেখাইমু আসলে। ড্রাইভার এরা হলে কিন্তু তোমারে মানবিকতা দেখাইরা, তারা কইরা ছাড়তা। আর ইতা করবায় নি? আজকে মায়া করি লিবা। আর জীবনে ই গল্লি দেখতাম না, দেখলে মারবা। মানে ই গল্লি দেখতা না, তোমারে আমরনা দেখা যাইবো। আচ্ছা, একটু বুঝি, আজকে কিতা জায়গা পরিবর্তন করি অন্য জায়গায় যাইবায় নি, না বাদ দিলাইবা ইতা? একবারে বাদ দিলাইবে নি? বাদ দিয়া কিতা কাজ করিয়া পেট চালাইবায়? জি? কিতা খেলবা? দরকার লাগে রিক্সা ঠেলাইবায়, পরিশ্রম করবায়, পরিশ্রমে আনে ধন, পুণ্যে আনে সুখ, বুঝছো নি? অলসতায় দৈন্যতা, পাপে আনে দুখ। পাপ করবায়, সারা জীবন ভোগান্তিত থাকবায়, নিজর জীবন তেনা তেনা করবায়, পরিবার সংসাররেও ঠেকাইয়া মারবায়। বিয়া করছো নি? না। বিয়া করছো না? বিয়া যদি করো, আওলাইতরেও ডাকবা চুরর ফুয়া, ডাকাইতর ফুয়া। ইতা না করিয়া সুন্দর কাজে থাকো, নিজর জীবনরে পরিবর্তন করো। আজকে আমরা বাঁচাইবার লাইন অনুরোধ করমু, বুঝা গেছে নি? আজকে কিন্তু, ও চাও, তোমারে কিন্তু সব মানুষরে দেখাইলিছি, তোমারে দেখা মাত্র মাইনষে কিন্তু সন্দেহ করবো। এর জন্য রিক্সা ঠেলাইও, কষ্ট করিয়া নিজর জীবন চালাইও, অনুরোধ করমু। পারবায় নি? ঠিক আছে নি? না, ইনশাআল্লাহ কও। ভালা করি মাতে। ইনশাআল্লাহ। নামটা জানাই দাও। নামটা রফিক। রফিক, বাড়ি কোন জায়গা? খাজানশী, গেরাম মিরপুর। খাজানশীর মিরপুর। আগে নু রনি না কিতা কইলা নাম? রফিক। রফিক, আচ্ছা, আচ্ছা। বয়স কত? বয়স বাক্কা আছে। বাক্কা কত বছর? তবে আমি বাইর দিলাম না, কারণ অনেক আজকে খাইয়া না আনা খাইয়া ইতা চলে? চেঁচা খাইছি, অনেক রক্ত গেছে শরীরে। কতদিন চেঁচা খাইছো? কেনে চেঁচা খাও? আমার গালো এর ধরা খাইয়া খাইছো আর না নি? 11টা সিলাই। এর ধরা খাইয়া নি? না। কেনে? লগর বন্ধুর লগে মাইর অইয়া। লগর বন্ধুর লগে মাইরও করো? ও, ও, যে বাবনা পয়েন্ট, বাবনা পয়েন্ট। রাজনীতি উজনীতি করো নি? না, না, আমি বিএনপি, সরি, আওয়ামী লীগ। তুমি আওয়ামী লীগ? আচ্ছা। ও, আজকে খাইয়া নি না, না খাইয়া? কিতা? খাইয়া নি না, না খাইয়া? খাইছো নি? নিশা। ভাত বা, ভাত। নিশাত গেলে। খাবার খাইছো নি? খাবার খাইছো নি? ভাত খাইছো নি? না, সকালে একটা পরোটা চা খাইছি আর কিছু খাইছি। তে ইনো অইছে নি কিছু? ধরার পরে কিছু অইছে নি? কিছু অইছে না নি? হালকা মসজিদ একদম কিছু অইছে। দর্শক, আমরা যে জায়গাত আছি, বন্দরর ফুট ওভার ব্রিজর নিচে। তো এখানো আপনারা জানেন যে কোটি টাকা দি ব্যয় করা এই ফুট ওভার ব্রিজও কিন্তু এরা রাস্তা না। ও জায়গা তো কতজন থাকইন, ওখানো তারা রাস্তা না, অনো বেলেগ পার্টিও চলা হয়। আর বালা মানুষ ইবায় গেলে আটকাইয়া তারা খল কবজা করিয়া অবস্থা লইলে। বিষয়টা কিন্তু অলা। তো আসলে আমি আজকে ই ভাইটারে বালা অওয়ার সুযোগ দেওয়ার চেষ্টা করমু। আমরা এখানো সাংবাদিক ভাই তিন চাইরজন আইছি, সবে কিন্তু আমরা চেষ্টা করিয়ার যে ই ভাইটা যাতে আজকের পরে নিজরে পরিবর্তন করিলায়, তবে মানুষরে সুযোগ দেওয়া দরকার। পাপীকে নয় মোরা পাপকে ঘৃণা করি, সাবানের জিহাদ কাপড়ের বিরুদ্ধে নয়, কাপড়ের গায়ে লেগে থাকা ময়লার বিরুদ্ধে। তাই আমরা অনুরোধ করমু, ই যে মানুষটা এই পাপ করছে, তার পাপরে ঘৃণা করি, মানুষরে না, আজকের পরে পরিবর্তন অইযিবায় ইনশাল্লাহ। ইনশাল্লাহ। জুরে ইনশাল্লাহ কও। ইনশাল্লাহ। আবার? ইনশাল্লাহ। তিনবার ইনশাল্লাহ কও। ইনশাল্লাহ, ইনশাল্লাহ। মজা করিয়ার না, অনুরোধ করিয়ার আজকের পরে পরিবর্তন অইযিবায়। আমরা আজকে অনুরোধ করমু, যাওগি, না যাওগি বলতে ইনো কোন ভাইয়ে ধরছলা? ও ভাই, ধরছিলা কে? আজকে ই ভাইরে মাফ করা যায়নি বা ভাই অকল? আজকে মাফ করা যায়নি। মানে সবে কইরা আজকে মাফ করা যায়, আর নেক্সট আজকে লাইন মাফ করিছইন, যাওগি। সালাম দিয়া যাও সব। না ভাই, না, না, না। সবরে সালাম দিয়া যাওগি। জুরে সালাম দেও। ভাই রে, আসসালামু আলাইকুম। টেকা আছে নি? খালি টেকা আছে নি? দৌড় দে, মারবা। যাও, যাও, কেউ মারিও না বাবা, আজকে সুযোগ দিলা, বালা অওয়ার সুযোগ দেওয়া দরকার। তো দর্শক, যেরা এখনো সিলেটি চ্যানেল প্রাইম সিলেট তনে, সোনালী সিলেট তনে আমরার সাথে আছলা, আমরা আবারও আপনারারে জানাইয়ার কত টেকা পাইয়া ও পকেট তনে নিয়াও, কেউ কইরা পকেট তনে নিছে, আর এ বেটায় দাবি করের যে পথ তনে নিছে। তবে যে জায়গা থেকেউ নেউক, টেকাটা কিন্তু নিজর নায়, টেকার মালিকানাও নিজর নায়, অন্যের সম্পদ নিজের মালিকানা করা, মালিকানা দাবি করা ঠিক নায়। তো আসলে মানুষ দেখিয়া বুঝা যায়, শরীরে শত বেলেটের চিহ্ন, অর্থাৎ বুঝতা পাররা কোন ধরনের মানুষ। তারপরে আজকে আমরা সুযোগ দিছি, এমনকি আমরার অনুরোধে, আশেপাশের মানুষদের অনুরোধে সুযোগ দেওয়া অইছে, ভাইরে আজকে ছাড় দেওয়া অইছে। অবশ্যই তাইন বালা অইযিবা ইনশাআল্লাহ, কইছইন, আল্লায় কবুল করুক। আর আল্লায় কবুল করলে, আল্লায় হেদায়ত দিলে সব সম্ভব। আসলে ভাই, আমরা যে জায়গাত বন্দর আছি, ই জায়গার আশেপাশে পকেট চুর, মোবাইল চুরের অভাব নাই। আর আপনার জানা মতে এই সিলেটের চিত্র একটু আমরারে জানাইন। সিলেটের চিত্র আলহামদুলিল্লাহ বালা। যারাও মনে করইন এই পকেট মারে, তারা পেটর অভাবে করে। তারা যদি কোনো কর্মস্থলে লাগি দিতো পারতো, তো করতো না। আপনে যে বুঝ দিতেন তারারে, ইনশাআল্লাহ তারা আগামীতে ভালো ইয়ে করবো। কাজ করি খাওয়ার মাঝে কতটুকু সুখ আছে? আর কাজ করি খাওয়ার মাঝে 100% সুখ আছে। ধন্যবাদ, ধন্যবাদ। ধন্যবাদ আপনাকে। ধন্যবাদ আপনারা সবাইকে। যাই হোক, যারা আমাদের সাথে, 95% মানুষ ভালো আছে সিলেটের। সিলেট সম্পর্কে কিতা কইরা জনাব? সিলেট অন্তত 95% মানুষ ভালো। আলহামদুলিল্লাহ। 5% মানুষ হারিয়ে গেছে। 95% ভালো। যাই হোক দর্শক, আমরা দীর্ঘ সময় আপনাদেরকে লাইভটি উপস্থাপন করেছি। দেশ এবং প্রবাস থেকে যারা আমাদের সাথে দীর্ঘ সময় লাইভে সংযুক্ত ছিলেন, সবার সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।